އަޅުގަނޑުމެން މުސްލިމުންނަކީ ވަކި އުސޫލެއްގެ މަތީގަ އުޅެމުންދާ ބައެއް އިނގޭތޯ. އަޅުގަނޑުމެންގެ ހުންނާނެ ދީނަށް ލޯބިވެސް، އަޅުގަނޑުމެންގެ ހުންނާނެ ހަމާސްވެސް، އަޅުގަނޑުމެންގެ ހުންނާނެ ފޯރި އިނގޭތޯ. އެހެންނަމަވެސް އަދި މި ހިތްހަމަނުޖެހޭ ކޮންމެ މީހަކީ އަޅުގަނޑުމެން އެމީހެއްގެ މައްޗަށް އަދާވާތްތެރިވެ، މި ޖިސްމާނީ ގޮތުންނާ އެހެން ގޮތްގޮތުން އަނިޔާވެރިވުން ހައްގުވެގެންވާނެ ފަރާތެއް ނޫން. އިސްލާމީ ޝަރީޢަތް ލެއްވިފަ މިވަނީ، އިސްލާމް ދީނުގެ ވެރިކަމާ މި ނިޒާމްތައް ހަމަޖެހިފަ މިވަނީ، އިންސާނުންގެ ތެރޭގަ އަމަން އަމާންކަމާ ސުލްހަވެރިކަން ހިންގެވޭނެ ގޮތެއްގެ މަތީގަ. އެހެންވީމަ، ވެރިކަމެއްގެ ބޭނުމަކީ ކުށްކުރާ މީހާ ހޯދާ އެމީހާގެ މައްޗަށްވެސް އަޅަންވާ ފިޔަވަޅު ތަހުގީގުކޮށް އެކަން ސާބިތު ވެއްޖެ ކަމަށް ވާނަމަ އެޅުން. އާއްމު ރައްޔިތުން ނިކުމެ ކޮންމެ މީހަކު އެމީހަކު ހިތްހަމަނުޖެހޭ ކަމެއް ކުރާ ކޮންމެ މީހެއްގެ މައްޗަށް ހުކުމް ކޮށްފަ އެމީހެއްގެ މައްޗަށް ހުކުމް ތަންފީޒު ކުރަން ވެއްޖެއްޔާ ތަނެއްގަ ލޭހޮރުވުން ނޫން ކަމެއް ނޯންނާނެ. މީ އަޅުގަނޑުމެންނަށް ފެންނަން ހުރި ކަންކަން އަޅުގަނޑުމެންގެ އަވަށްޓެރި ޤައުމުތަކުންނާ އަދި އެކި ހިސާބުތަކުން. އެހެންވީމާ އަޅުގަނޑުމެން މި ޖެހެނީ ހަގީގަތުގަ އިސްލާމީ ރިވެތި އުސޫލުގަ ހިފަހައްޓަން. އަޅުގަނޑުމެންނަކީ ކެތްތެރިވާން ދަންނަ ބައެއްކަމުގަ ވާން އެބަ ޖެހޭ. އިނގޭތޯ؟ ސަބަބަކީ މާދަމާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ދަރުބާރުގަ އަޅުގަނޑުމެން ޖަވާބުދާރީ ވާން ޖެހޭ އިރުގަ، އަޅުގަނޑުމެންގެ ފަރާތުން ހިނގާފަވާ އަމިއްލަ ޚިޔާލާ ފިކުރަށް ހިނގާފަވާ ކަމެއްގެ މައްޗަށް އަޅުގަނޑުމެން ޙުކުމް ކޮށްގެން ހިންގާ ކަމެއްގެ ސަބަބުން، މިސާލަކަށް މީހެއްގެ ލޭ އޮހޮރުވާލުން ނުވަތަ މީހަކަށް އަނިޔާއެއް ދިނުން، މީހެއްގެ އަބުރު ކަތިލުން، މިއިން ކޮންމެ ކަމެއް ވެގެން ދާނެ މާދަމާ އަޅުގަނޑުމެން ސަލާމަތް ނުވާވަރު ކަމަކަށް. އިނގޭތޯ؟ އޭގެ ބަދަލު އަޅުގަނޑުމެން ދޭންޖެހިއްޖެ ކޯޗަކުންތޯ އަޅުގަނޑުމެން ދޭންޖެހޭނީ؟ އަޅުގަނޑުމެން ކިތަންމެ ފައިސާއެއް ދުނިޔެމަތީގަ އެނގުނަސް އަޅުގަނޑުމެން ޖެހޭނީ ހަމަ އަޅުގަނޑުމެންގެ ހެޔޮ ޢަމަލުން ދީ ހުސްކުރަން. ފަހަރެއްގައި އޭގެ ސަބަބުން އަޅުގަނޑުމެން ނަރަކަޔަށް ވަންނަން ޖެހޭ ފަދަ ހާލަތަކަށް އެކަން ހިނގާދާނެ. މީހުންގެ ޙައްޤުތަކަކީ ވަރަށް ބޮޑު އެއްޗެއް. އަދި ޚާއްޞަކޮށް އަނިޔާވެރިވެގަތުމަކީ ވަރަށް ނުރައްކާތެރި ކަމެއް، ކާފިރެއްގެ މައްޗަށް ކަމުގަ ވިޔަސް. އިނގޭތޯ؟ ކާފިރެއްގެ މައްޗަށް ކަމުގަ ވިޔަސް މުސްލިމަކަށް ޙައްޤުވެގެންނެއް ނުވާނެ އަނިޔާވެރިވެގަންނާކަށް. އެ ޙާލަތުގަ އަނިޔާ ލިބިގެންވާ މީހާގެ ދުޢާ ﷲ ޙަޟްރަތުގަ އިޖާބަ ކުރެއްވޭނެ، އަނިޔާ ކުރި މީހާގެ މައްޗަށް. މީގަ އަޅުގަނޑުމެން ވިސްނާލަން ޖެހޭ ކަމަކީ، މުޖްތަމަޢުގަ ދެން ވަރަށް ގިނަ ވާހަކަ ގޮތްގޮތަށް ދެކެވޭ. މުޖްތަމަޢުގަ ހިނގާ ނޭއްގާނި ކަމެއް ކުށްވެރިކުރާ ކޮންމެ މީހަކީ އެއީ އެކަން ނުކުރާ މީހާއަކަށް ނުވާނެ. ނުވަތަ ނުވެދާނެ. އެކަން ކުރި މީހާ މުޖްތަމަޢު ކުށްވެރި ކުރެވިދާނެ އެކަން. ވަރަށް ހަރުކަށި ޢިބާރާތު. އިނގޭތަ؟ އެއީ ޑްރާމާ އެހެން ނުވަތަ ކުރެވިދާނެ. ހަމަ އެގޮތަށް އެކަން ކުށްވެރި ނުކުރާ ކޮންމެ މީހަކީ އެކަން ކުރުމަށް ރުހިގެން ހުރި ނުވަތަ އެކަން ކުރި މީހެއް ނޫން. އެއީ އެމީހަކު އޮތްކަމެއް އެމީހަކު އެކަމަކާ މެދު ނުރުހުން ފާޅުކުރުމަށް ނުވަތަ އެކަމަށް މިސާލަކަށް އެއްޗެއް ނުބުނެ ހުރުމުގެ ޙައްޤު އޭނައަށް އޮންނާނެ. އެހެންވީމަ މުޅިން އެއްވެސް ޙާލެއްގަ މުޖްތަމަޢުގަ ވިސްނާގެން ނުވާނެ އެކަމަށް އެއްޗެއް ނުބުނާ މީހާ، އިންކާރު ނުކުރާ މީހާ އެއީ އެކަމަށް ރުހިގެން ހުރި މީހެއް ކަމަކަށް. އެހެން މުޖްތަމަޢު ތެރޭ ކިތަންމެ ކަމެއް ހިނގާ އަޅުގަނޑުމެން އަނގަ ހުއްޓާނުލާ ނުވަތަ ލިޔުން ހުއްޓާނުލާ އަޅުގަނޑުމެން ލިޔެލި ތިބެން ޖެހިދާނެ. އަޅުގަނޑު ދަންނަވާލަން އަސްލުގަ ބޭނުން ވަނީ ފުރަތަމަ ހަމަ އެންމެ މަތިން ފެށިގެން އެންމެ ތިރިއަށްވެސް. ބައްލަވާށި އަޅުގަނޑުމެންގެ ތެރޭގަ އެގޮތަށް ޢަދާވާތްތެރިވެގެން ހިންގާފައިވާ ޖަރީމާތަކުގެ ޙައްޤު ހޯދައިދެވިފައެއް ނެތޭ. އެ މައްސަލަތަކުގަ ރާއްޖޭގަ ވަރަށް އުނދަގޫވާނެ އިނގޭތޯ އަޅުގަނޑުމެންގެ މި ޢާއިލާއެކޭ، މި ދެތިން ހައެއްކަ މީހުން އުޅޭ ތަނެކޭ، މިތާނގަ ވަރަށް އުނދަގޫވާނެ އެފަދަ ކަމެއް ހިންގާފަ މި ޖަރީމާ ހިންގި މީހުންނަށް ފިލައިގެން އުޅެން ނުވަތަ އެއީ ކޮންބައެއްކަން ނޭނގި އޮންނާކަށް. އެކަމަކު އަބަދުވެސް ކޮންމެ ސިޔާސީ މަޤްޞަދެއްގެ އެ ވާހަކަތައް އެކި އަރިއަރިއަށް ލަންބަމުން ކޮންމެ ބަޔަކުވެސް ބޭނުންކުރާ ސިޔާސީ ހަތިޔާރަކަށް ހެދީމަ ނަތީޖާއަކަށް ވެގެން މިދަނީ މިފަދަ ކަންކަން ހުއްޓުވުމުގެ ބަދަލުގަ ދުވަހުން ދުވަހަށް އިތުރުވަމުން ދިޔުން. އެހެންވީމަ ޙައްޤު އަދަބު ކުށްކުރާ މީހުންނަށް ލިބިދެވޭ ނަމަ، ޙަޤީޤަތުގަ އެކަންކަމުން އަޅުގަނޑުމެން އަރައިގަންނަން ފުރުޞަތު ލިބިގެންދާނެ. އަދި ވަކި ބަޔަކާމެދު ކަމެއް ދިމާވީމާ، އެއީ ޖޯކަކަށްވެ، މަޖަލަކަށްވެ، ހިނިއަންނަން ޖެހޭ ކަމަކަށްވެ، ފުރައްސާރައަކަށްވެ، މާ މުހިންމު ކަމަކަށް ނުވާއިރު، ދެން ތިމާމެންނަށް ދިމާވީމަ އަނެއްކާ އެކަން މާ ބޮޑަށް ސީރިއަސް ވާން. ތިމާމެންނަށް ޖެހޭ އަނެއްބަޔަކު ހަމަ އެގޮތަށް ހަމަ މި ދުރުގަ ތިބެގެން ހީފަ އަތްޖަހާނެތަ؟ އަސްލަކީ އެއީތަ؟ އެހެންތަ ވާނީ އެހެން އެކަން ހިނގަންޏާ؟ އޭގެ ބަދަލުގަ ކޮންމެ ފިކުރެއްގަ އަޅުގަނޑުމެން މަސައްކަތް ކުރިޔަސް، މުޖްތަމަޢުގެ ސަލާމަތްތެރިކަމާ އަމާންކަން ގެއްލިގެން ދާ ފަދަ ނުވަތަ އިސްލާމީ އުސޫލުތަކާ ޚިލާފަށް އިސްލާމް ދީނުގެ އަގު ވައްޓާލަން ނުވަތަ އިސްލާމް ދީނަށް ފުރައްސާރަ ކުރުމުގެ ކަމެއް ހިންގާ މި ޖަރީމާ ހިންގާ މީހުންނާ މެދުގަ ވަކި މޫނަކަށް، ވަކި ކަނދުރާއަކަށް، ވަކި ކުލަޔަކަށް، ވަކި ޕާޓީއަކަށް، ވަކި ވިސްނުމަކަށް ބެލުމެއް ނެތި އަޅުގަނޑުމެންނަށް ފިޔަވަޅު އެޅޭ ނަމަ، ޢަދުލު އިންސާފު ޤާއިމް ކުރެވޭ ނަމަ، އަޅުގަނޑުމެންނަށް މިފަދަ ކަންކަމުން އަރައިގަތުމުގެ ފުރުޞަތު ލިބިގެންދާނެ. މިސާލަކަށް، މުޖްތަމަޢެއްގެ ތެރޭގަ، ޚާއްޞަކޮށް މިސާލަކަށް ދިވެހިރާއްޖެ އިސްލާމީ މުޖްތަމަޢެއް، އިސްލާމީ މުޖްތަމަޢެއްގަ އިސްލާމް ދީނާ ޚިލާފު ވާހަކަތައް އެ ދީނަށާ، އެ ދީނުގެ ނަބިއްޔާއަށާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އެ ދީނުގެ އަހުލުވެރިންނަށް ފުރައްސާރަކޮށްގެން މިނިވަންކޮށް އުޅެވޭ ކަމަށް ވަންޏާ، މުޖްތަމަޢުގަ އިސްލާމީ ދައުލަތެއް އޮވެގެން އެމީހުންގެ މައްޗަށް އަދަބު ނުދެވޭ ކަމަށް ވަންޏާ، މުޖުތަމަޢު ތެރޭގަ އުޅެފާނެ ހަމަ ރުޅިގަދަވެގެން ނިކުންނަ ބަޔަކު. އެއީކީ ދީނުގަ އެކަން އޮންނަ ގޮތް ވެގެންނެއް ނޫނޭ. އެއީ ނޫން. އެކަމަކު އަޅުގަނޑުމެން އެބަ ޖެހޭ އަސްލުގަ އިސްލާމީ ދައުލަތެއްގެ ފަރާތުން މި ނުވަތަ ހުކުމް ހިންގާ، ހުކުމް ކުރާ އަދި ހުކުމް ތަންފީޒު ކުރާ ފަރާތަކުން މިފަދަ ކަންކަމަށް ރިޢާޔަތް ކުރަން. އެހެން ނޫން ކަމަށް ވަންޏާ މުޖުތަމަޢު ސަލާމަތް ކުރަން ވަރަށް އުނދަގޫވާނެ. އެހެންވީމަ އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ މިސާލަކަށް ކޮންމެ ވިސްނުމެއްގަ ކުރިކަމުގަ ވިޔަސް އިސްލާމް ދީނުގަ ކަނޑައެޅިފަ މި އޮންނަނީ ޝަރީޢަތަށް އެމީހެއްގެ މައްސަލަ ގެނެވި، އެކަން ތަޙުޤީޤު ކުރެވި، އެމީހެއްގެ މައްޗަށް އެކަން ސާބިތުވެގެން އިސްލާމީ ސަރުކާރަކުން ނުވަތަ ދައުލަތަކުން އޭނަގެ މައްޗަށް ހުކުމެއްކޮށް، އޭނަގެ މައްޗަށް ހުކުމް އަދަބު ތަންފީޒު ކުރާނެ. އޭ ކުރި އަޅުގަނޑުމެން ދޭދޭ ފަރުދުން ނިކުންނަން ވެއްޖިއްޔާ ހަމަ ހަމައެއް ނޯންނާނެ އަޅުގަނޑުމެން ތެރޭގަ އަބަދުވެސް ލޭއޮހޮރިގެންދާނެ. ހަމަ ދީނީ ގޮތުން ބަޔަކު ކަމެއް ކުރިކަމުގަ ވެސް ނުވަތަ ސިޔާސީ ވިސްނުމެއްގެ ކަން ކުރިކަމުގަ ވެސް ނުވަތަ އެއްބަނޑު ތިމާގެކަމުގެ ގޮތުން ގާތްތިމާގެކަމުގެ ސަބަބުން ކުރިކަމުގަ ވެސް އަޅުގަނޑުމެން ވިސްނަން ޖެހޭ. އެގޮތަކަށް އަޅުގަނޑުމެންނަކަށް މުޖުތަމަޢުގަ ކަންކަން ހިންގައިގެންނެއް އިޞްލާޙެއް ނުކުރެވޭނެކަން އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ދަރުބާރުގަ މިއިން ކޮންމެ ކަމަކަށް ހަމަ އަޅުގަނޑުމެން ޖަވާބުދާރީ ވާން ޖެހޭނެކަން.